觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。逐年个9到11月仔係柿仔个產季，這段時間會吹九降風，曬柿乾當堵好。一講到新竹新埔，當多人就會直接想到柿乾，尤其係韓坑地區。這隻社區對名看就知，雨水較少，日照又罅，風又緊吹，有做柿乾一等好个天然條件。見到秋天、寒天，當多人客就會去到該，為當地創造出柿乾文化商機。這一駁仔有後生人留到家鄉摳苗事業，在烘焙點心裡肚，加入了家鄉个好味緒。歡迎鄉親跈等𠊎兜去新埔看啊！ 嘉賓，我們左邊，左邊。 秋天到寒天个時節，九降風緊吹，吹來新竹新埔柿乾一陣一陣个香味。當多人客來到韓坑，原旦恬靜个客家庄就變到鬧熱煎煎仔。 吹米粉是新竹風，吹柿餅叫做九降風。對對，吹到你們叫什麼風？東北季風。 逐年个9月仔到翻轉年个1月仔，像這兜嫩黃嫩黃又靚靚靚个景色，就會吸引到幾十萬人次个遊客來到這。 日本の大阪から来ました。すごく綺麗なところです。 風景很好，很漂亮。 韓坑社區看準柿乾產業，發展觀光休閒農業。20零年來形成了當穩定个柿乾文化產業。 會利用天時，你像苗栗這下很多行業，其實無北風，無九降風个天時。還講桃園以北个客家人，基本無恁个天時，風到北方吹來毋會凍，問題係佢帶水。因為該封面个泉源有水，恁這个新埔呢，無水，有風。 你別隻縣市無九降風，所以你新埔鎮，真正熱，正有九降風。所以九降風个時呢，叫該个氣呢，較好啊，會來吹，叫人曬，曬到恁健康健康吼。 這下柿餅做起來，帶來个人吼，當然有多个時節乜10過萬人，還蠻多人啊吼。該產值个話，其實恁呢柿餅了全部加起來嘛，差不多上億恁樣个啦吼。最主要係恁呢活絡社區分大家知恁呢韓坑吼，恁呢這隻社區有這條產業，有這條文化个。 九降風兒吹一吹。 可能當多人頭擺毋係恁認識韓坑這隻細所在，毋過這下這隻用柿乾變到當有名个客家庄，逐年秋冬个時節，當多人客就會像時節鳥樣仔，準時來到這。當地鄉親乜把握機會，煞猛來紹介，故所就開始有了導覽遊程。 有兜人客，其實可能毋知仰般做柿餅哦，吼，但是該領隊小姐摎該遊覽車咧載載到去實地咧，佢哦載到這兜，仰會來恁偏僻个所，該柿餅愛賣麼儕个啦吼，所以𠊎會摎佢講講，𠊎為做麼个東西，𠊎到這仰般做這个柿餅，摎人無共樣个吼，你來到恁遠來到這恁偏僻个位所，係好搭个。 有日頭曬同九降風吹，為金黃金黃个柿仔，加个甘个食落去。韓坑社區對一級產業發展到二級加工製造業，再過行到觀光產業、服務業。一路行來，毋單淨產業升級，乜帶動了社區附近个當多人潮。 你愛做柿餅係，你會講種傳統，你愛做日頭曬啊吼，還有會敲去焙啊吼，實在係當辛苦啦。因為逐日愛鬥上去啊，吼，暗晡時又下晝又鬥下來，又還得焙焙啊，又愛撚啊吼，實在係當辛苦啦吼。有改進，毋過𠊎老弟吼，佢講，還係傳統个方式來做。 你愛烤2點鐘，正會出來曬。朝晨無閒到暗晡頭啊。 像恁呢柿餅烤忒，吼，恁呢就會摎佢拆忒，吼，做柿餅又會摎佢搭起來，當麻煩啊。因為這竹仔摎樹个東西會沒，日頭曬水淋會沒忒嘛。本身乜想用鐵架來燒啊，毋過想想該鐵架吼，看起來摎恁呢柿餅看起來該無當靚。哦，恁樣保留著，你係用傳統个去做个啊，恁樣係想，該時政府用傳統，分人知𠊎等傳統係仰般做个。 新埔鎮漢坑社區發展協會理事長李義成，20年前，佢乜係轉家鄉个後生人。民轉央時轉來，接下屋家肚个自家工廠，佢一心就想愛在傳統產業當中加入品牌經營个概念，愛尋突破。 這地方當多間嘛，大家包裝政府新埔柿餅啊，啊，人客係分毋出來佢都來買啊，麼儕會好食啊。啊，後來𠊎係轉來𠊎知，𠊎係喊爸爸去摎客仔，當擺打人个名就當擺。 時間一日一日過，佢除了繼續學上一代个做法，乜堅持等想愛開發產業个還較多可能，研發新个保養品，求新求變。平常時這片係人家，毋過大出个時節就變做个工廠，當多个工人會坐在這片來削柿仔，做得用柿仔个汁來染布仔，就愛講到這支櫥仔。 啊，阿婆烤柿，以前烤柿愛烤幾日嘛，啊，阿婆會食飯或者上便所个時節係會䟘起來啊，剛好佢就會扶等䟘起來。哦，你看這日積月累，吼，其實全部過該柿汁，全部過到這柱子當背。老師佢來看時節，佢講：「這係麼个？」𠊎講該係柿汁，柿汁啊，佢想，喲，到這去有滷毋忒，有洗毋忒，該拿來做染布做得無？係，後來係有自然个東西出來咧。 柿仔刨下來个皮，係講係頭擺，一般來講就直接同佢挑忒，一直到有个柿黏。社區婦女發揮巧思，用柿仔皮做材料，研發出植物染。其實盡合適做柿染个係六七分熟个柿仔。 我們的染料是我們用澀柿果把它整顆打成果汁之後呢，我們讓它發酵大概1年半以上，之後我們會進行染色。 當地个柿染文化協會也恁多年來推廣柿染。協會个成員逐年會在九降風開始吹以前，去同浸青个柿仔摘下來，準備做柿汁。 你愛染這衫褲，染衫褲以前也愛拿來泡水濛濕，等下濛這柿汁个時節吼，柿汁个時節係會較勻，你係無濛水，佢吸收个係無恁均勻。 有單寧酸同膠質个柿汁，同日頭曬過後當會褪色个其他植物染無共樣。柿染經過日頭曬，會還較深色，沉穩又耐看。 好，頭下該做好个花紋吼，日頭曬，曬好佢就會有恁樣个放射狀个花紋。該佢日頭个曬，曬到个，佢會轉烏，拄這做濕染个時節係10過年个，10過年，然後拄這來做，然後逐擺拄這做染布，染出來个花紋當靚个時節，係會當歡喜。 這幾塊布呢，係頭擺𠊎做个，也無共樣个做法啦吼。啊，像這塊係用連个，哦，啊，該塊係用拖个，哦，這又用拖又用連，啊，這塊哦，係用該个葉仔去吹个，哦，摎該葉仔个形呢吼，佢个色吹落該布頂去啊。 認真自家產季當集中，為著愛挷長柿仔个存在感，柿染文化協會同地方項个鄉親，煞猛猛个用心去想，開發出當有設計感个特色商品。 做得摎𠊎兜濕染做到像𠊎兜藝術品共樣啊！因為𠊎兜會講𠊎兜看過濕染个吼，毋管𠊎兜个衫啊、帽啊吼，摎佢兜花當多精神吼，都該做。 製作柿汁的季節是在7月份，所以想說，那7、8月份我們是來做一個濕染祭的活動，所以後生人落來以後，有這隻濕染祭的活動。這個活動以後，就是活絡這個地方，讓人潮可以進來。 細細个漢坑里有个自家加還較精彩，延伸出季節性个活動還過體驗流程，吸引人客來到這，看柿仔海，翕相片。 第一次看到柿子的果樹，然後我們剛剛早上的時候也先去那個採果，就是柿子的樹那邊先看採果，然後跟柿子的品種介紹，然後接著就會來畫那個版畫，還蠻有趣。 暑假帶小朋友來這邊玩，很不錯。 那知道這個地方跟柿子啊，它發展得特別有名的關聯嗎？因為他們這邊柿子曬的話，因為他們是那個就高岡烘曬出來的柿子特別好吃。 像我現在我們工作室其實帶了很多的遊程啊，帶了很多去了解這邊的一個故事。那柿染坊它就是用我們在地的柿子的農廢料去做成的一個染劑，那對於在地來說是非常重要的一個工藝的表現。よし、こっち向いて、喧嘩してるよ。 跈等緊來緊多人來到自整，事實上同產業面看毋著个另外一面，自家業者乜定著愛面對人力毋罅、原料緊來緊少个現實挑戰。 𠊎个倈仔，大倈仔，𠊎留下來同佢跈等做。這个頭路啊，你毋係父子兵，也係毋係兩公婆做，做毋下去啊。因為佢係日隔夜个頭路，吼，佢又毋會講日時頭照顧，暗晡頭毋使照顧，毋係，佢係日時頭愛照顧，暗晡頭乜愛照顧。 𠊎兜這兜目前為止係做這種个牛心柿啊，牛心柿。佢目前最主要个產區係在嘉義个番路鄉。頭過只有，這面積只有500甲，這差毋多只賰200甲。所以萎縮忒，失忒超過一半以上咧。所以這當然係當嚴重个問題啦，吼。 這幾年呢，產業个主角，柿仔，源頭个供應量少加當多，甚至少了會一半，業者大家都當愁。 𠊎兜這位个該果農老化，種个人也好，緊來緊少。 你自家都有在種？ 𠊎自家還有種，係啊，你也看著係自家種个啊，係啊。種，但是又乜會有限啊。又乜希望講有人，當地个其他這兜，來投入共下來種。 同屋下肚項个土地整理過後，種石柿。雖然劉文祥佢乜坦白講，收成个量就跈毋著實際用个量，毋過佢當知愛行出第一步，產業正有機會做得下去。 到𠊎兜這當地推廣種植，𠊎兜只做得就近取得原料，𠊎毋使去恁遠个位所，恁遠啊載上來𠊎兜這兜正來加工。到這兜𠊎兜係有緊種緊多，對𠊎兜業者變成像這隻產業做得當地只做得一條龍个。 有一多同佢共樣个後生人，帶等對家鄉个感情同使命，跈等這佢當熟乜當沙鼻个自家鄉，口無實業。 這係𠊎屋下那邊个柿餅，這係豆腐柿。每次產季前就會比較少，所以要先跟老闆一次訂個10盒、20盒，然後再冰起來。那豆腐柿的話，就是會比較Q，水分比較多，比一般的柿餅吃起來會Q彈一點。 在當多在地人个心肝肚，柿仔產業同新埔關係當深。新埔後生人莊香成同麵包事業當中發揮家鄉个特色，開發自家口味个甜點，想像未來。 會先有一個想要試的心情，然後試完以後覺得，好像也不錯，所以對新埔會增加一個好感度，所以他們也願意在柿餅季的時候來新埔走走。這是我覺得我能夠為新埔帶來的價值，就是多創造一些大家對我家鄉的興趣。 新埔它是不是真的到完全偏鄉？它其實要進都會區也是方便的，可是它其實又保有它蠻有農村特色的一個部分，所以我覺得這個是它對年輕人來講還蠻有吸引力的地方，這樣。 佢兜都希望家鄉个靚，毋係只停留在頭擺定定。頭擺產業各各發展，相互之間無麼个連結。毋過這恁多年來，佢兜就開始注意著愛聯絡起來，大家正做得共下行向前。 𠊎正轉來該下，其他个業者乜無當多後生人轉來做。還後來恁呢，柿餅有好知名度个時節，係真心乜有吸引到年輕人，佢試著這其實有機會，吼，該當多年輕人係轉來咧。這下恁呢除了漢坑這下柿餅當有名，恁呢其實乜有串聯到新埔，哦，像人客來恁呢買柿餅，恁呢乜係介紹佢新埔這片又好尞，又粄條好食啊，這兜吼，其實係帶動歸隻新埔个休閒產業啦。 後生人吼，有佢个夢想，佢想愛做个事情吼，佢有佢个理想，轉去佢个客家庄。毋過，𠊎也講，這隻客家地方創生就會分後生人轉去，還要留在那邊，長時間待在那邊。 九降風緊吹，吹出新埔特別个風土味緒，同時乜喊醒大家對家鄉、對土地个記憶。